와플. 이게 뭐냐면 편의점에서 파는 삼각김밥이랑 뭐 계란 후라이를 할 수 있으면 후라이하고 초장이랑 참치 그리고 이거 3분 요리 짜장 그래서 이렇게 해가지고 다 좀 비벼져 있다. 더 비벼야 돼. 괜찮아. 맛있어. 근데 맛있죠? 신기해. 맛이 조금. 괜찮죠? 뭐 자꾸 괜찮아. 무슨 말이 듣고 싶은 거야? 그거 해줄게. 맛있다 얘네야. 괜찮아? 맛있진 않아. 요리한 식탁에 맛있지 않아. 이거 3분 요리 짜장 계란 후라이를 할 수 있으면 후라이하고 참치 편의점에서 파는 삼각김밥이랑 초장이랑 언제나 곁에 그렇게 있을 거라고 오늘도 난 여기 이 방에서 기다리고 있어 나의 방 너의 방 예리한 방